हेलो या टुडे वी आर गोइंग टू डिस्कस अबाउट लिमिट्स। सो इन दिस लिमिट्स वी शुड लर्न फर्स्ट द फार्मूलास। सो आई विल राइट ऑल फार्मूलास, जस्ट लिसन केयरफुली। फार्मूलास वस्ते मन को परफेक्ट गा लिमिट्स वस्ते। दानिलो द फर्स्ट फार्मूला फॉर अलजेब्रा वी शुड यूज दिस वन, लिमिट एक्स टेंड्स टू ए एक्स पवर एन माइनस ए पवर एन बाई x minus a. If you have like this question, you have to write directly n into a power n minus 1. So this is for algebra. So we can use like x power 2 minus 2 power 2. N should be same. N same on appudu ee formula vaadachu. For example, so example I will give you, limit extends to 1. See, a equal to 1 ikkada, and x power n you can take 3 minus a equal to 1 na, so 1 power 3 compulsory undali. So x cube minus 1 unna, we can write 1 cube is also 1 kabatti by x minus 1. So ila neeku question eppudaina vaste, so if you like this question, you can directly by using that formula n into n means ikkada a kada manaku idi n, so 3 into a idi a base is a 1 power n minus 1 3 minus 1, so which is equal to 3 into 1 power something is always 1 kabatti 3 1 ja 3 is the answer. So I use cheyali. So like this I will give you limits formulas. Listen carefully, you will get 2 very shots, 2 2 ja 4. For this year you will get 2 very shots and 1 shot, totally 8 marks. The second formula you have in terms of trigonometry, limit extends to 0 sin x by x is equal to 1. సో మీరు అబ్జర్వ్ చేయండి, ఇక్కడ వి హ్యావ్ యాంగిల్, దిస్ ఇస్ యాంగిల్ అండ్ దిస్ ఇస్ డినామినేటర్. సో యాంగిల్ డినామినేటర్ సేమ్ ఉండాలి ఏ క్వశ్చన్లోనైనా. సో ఇఫ్ యూ యాంగిల్ అండ్ డినామినేటర్ సేమ్, దెన్ ద ఆన్సర్ ఈస్ 1 ఫర్ సైన్ ఓన్లీ, నాట్ ఫర్ ఆల్. ఫర్ వన్ మోర్ ట్రిగ్నామెట్రీ ఆల్సో దేర్ దట్ ఐ విల్ గివ్ యూ నెక్స్ట్ ఫార్ములా, థర్డ్ ఫార్ములా. సో ఇఫ్ యూ హావ్ 2x హియర్, యూ షుడ్ గెట్ హియర్ 2x, దెన్ 2x 2x సేమ్ కాబట్టి ఆన్సర్ 1. If you have 5x, compulsory ikkada 5x undali, then you will get one answer. And from this we can form one more formula, that is limit extends to 0 sin of ax by x. So ikkada ax anedi mottam kuda angle. So sin of ax by x form lo edaina question unte ledha manam form cheskunte, then you will get a is the answer. Suppose sin 3x by x is 3, sin 5x by x 5 answer. So ide form lo meeku tan kuda untadandi, that is what, limit extends to 0 tan ax by x is equal to 1, and we can write limit extends to 0 tan x by x is also 1. So same like sin, we can use this formula tan for some problems where you will get the problems in terms of tan and sin. You can use these two formulas to get easily solution. One more we have to write in terms of cos. See here, limit extends to 0 cos x, so directly 1, since cos 0 is 1. Ikkada oka doubt raavachu meeku, 0 substitute cheyochu kada. You can substitute 0, sin 0 by 0, sin 0 0 0 by 0, which is indeterminate form. So manaku eppudu kuda లిమిట్స్ లో నేను రాస్తున్నా చూడండి, ఇక్కడ క్వశ్చన్ సాల్వ్ చేసేటప్పుడు 0/0 ఫామ్ కానీ, ఇన్ఫినిటీ/ఇన్ఫినిటీ ఫామ్ కానీ, 0/∞ ఫామ్ కానీ, ఇన్ఫినిటీ/0 ఫామ్స్ ఆర్ ఇలాంటి ఫామ్స్ ఏం వచ్చినా కూడా ఆ ఆన్సర్ ఏమంటారంటే ఇండిటర్మినెంట్ ఫామ్ అంటారు. ఈ ఫామ్ అనేది ఆన్సర్ కి, ఐ మీన్ ఆన్సర్ లేదు అన్నట్టు. ఈ ఫామ్ లో వచ్చిన ఏ క్వశ్చన్ కూడా డైరెక్ట్ గా సాల్వ్ చేయదు. అప్పుడు మనం ఏం చేయాలి, వి షుడ్ యూస్ సమ్ డిఫరెంట్ మెథడ్స్, అవి మనం ఫర్దర్ గా డిస్కస్ చేసుకోవచ్చు. సో ఆ మెథడ్స్ ని సాల్వ్ చేయడానికి ఈ ఫార్ములాస్ యూజ్ చేస్తాం. సో దట్స్ వై దీస్ ఫార్ములాస్ ఆర్ వెరీ వెరీ ఇంపార్టెంట్. సో ఈ ఫార్ములా లో వస్తుంది చూడండి, యూ విల్ గెట్ ఇన్ దిస్ ఫార్మ్ ఓన్లీ, సైన్ 0/0 అండ్ బై 0/0, విచ్ ఇస్ ఇండిటర్మినెంట్ ఫార్మ్. ఇండిటర్మినెంట్ ఫార్మ్ అంటే సొల్యూషన్ లేదు. So which you have in indeterminate form, you should use some different form, whatever it is.
ఇక్కడ కూడా ఈ క్వశ్చన్ ని లైక్ సైన్ ఎక్స్ బై ఎక్స్ ని సాల్వ్ చేయడానికి ఒక మెథడ్ యూజ్ చేశారు, అప్పుడు ఆన్సర్ వన్ వచ్చింది. సేమ్ టాన్ ఎక్స్ కూడా అంతే, కాస్ ఎక్స్ ఏమో డైరెక్ట్లీ వీ కెన్ సబ్స్టిట్యూట్ కాస్ జీరో ఈజ్ వన్, మనకు ఆల్రెడీ ఫార్ములా ఉంది కాస్ జీరో వాల్యూ వన్. నౌ వన్ మోర్ ఫిఫ్త్ వన్, లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఇన్ టర్మ్స్ ఆఫ్ ఎక్స్పోనెన్షియల్ క్వశ్చన్ వస్తే ఈ పవర్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ ఇస్ ఈక్వల్ టు ఆల్వేస్ వన్, విచ్ ఈస్ మీరు చూడండి ఇండెటర్మినెంట్ ఫామ్ యూ విల్ గెట్ సైన్ ఈ పవర్ జీరో ఇస్ వన్, వన్ మైనస్ వన్ జీరో, జీరో బై జీరో ఇండెటర్మినెంట్ ఫామ్. ఇండెటర్మినెంట్ ఫామ్ అనేది రావద్దు. ఇఫ్ యుల్ గెట్ ఇండెటర్మినెంట్ ఫామ్ యూ షుడ్ యూస్ సమ్ డిఫరెంట్ ఫార్మ్స్, డిఫరెంట్ టైప్స్, డిఫరెంట్ ఆపరేషన్స్ మనం ఫర్దర్ గా డిస్కస్ చేసుకుంటాం. సో ఫ్రమ్ దిస్ వీ కెన్ హ్యావ్ వన్ మోర్ ఫార్ములా, లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఈ పవర్ ఏఎక్స్ మైనస్ వన్ బై ఎక్స్, ఇఫ్ యూ హ్యావ్ లైక్ దిస్ ఆన్సర్ ఏ. సేమ్ చూడండి ఏఎక్స్ ఉంటే ఏ, ఏఎక్స్ ఉంటే ఏ, సారీ ఇక్కడ కూడా ఏనే, యా ఇక్కడ ఎక్స్ ఉంటే వన్, ఏఎక్స్ ఉంటే వన్, ఎక్స్ ఉంటే వన్, ఏఎక్స్ ఉన్న ప్రతి చోట ఏ వస్తుంది ఆన్సర్. ఈ మూడు చూడండి ఇట్లా, సో సైన్ ఏఎక్స్ బై ఎక్స్ ఏనే, టాన్ ఏఎక్స్ బై ఎక్స్ ఏనే, ఈ పవర్ ఏఎక్స్ మైనస్ వన్ బై ఎక్స్ ఏనే. అండ్ వన్ మోర్ ఆల్సో వీ హ్యావ్ దట్ ఈస్ ఇన్ టర్మ్స్ ఆఫ్ లాగరిథం, సిక్స్ ఫార్ములా, లిమిట్ ఎక్స్టెండ్స్ టు జీరో లాగ్ ఆఫ్ వన్ ప్లస్ ఎక్స్ బై ఎక్స్ ఈజ్ ఈక్వల్ టు వన్. దట్ ఇంప్లైస్ లిమిట్ ఎక్స్టెండ్స్ టు జీరో లాగ్ ఆఫ్ వన్ ప్లస్ ఏఎక్స్ బై ఎక్స్ ఈజ్ ఆల్సో ఏ, సి ఏ ఫార్ములా. సో ఇన్ దిస్ వే వీ కెన్ ఫైండ్ ద సొల్యూషన్స్ బై యూజింగ్ దీస్ ఫార్ములాస్. కొన్ని ఉన్నాయి, అండ్ ఆఫ్టర్ దిస్ సిక్స్త్ వన్ అండ్ సెవెంత్ వన్. సో సెవెంత్ వన్ వాట్ ఈ పవర్ వచ్చింది, ఏ పవర్ వచ్చింది, యా లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఏ పవర్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ ఈజ్ నథింగ్ బట్ లాగ్ ఏ బేసి, లాగ్ ఏ బేసి. అండ్ వన్ మోర్ ఐ వాంట్ టు గివ్ యూ లాగరిథం ఫార్ములా, దట్ ఈస్ log a base b is always clearly log a base e by log b base e. So if you are like this log a base e by log b base e, we can write log a base b, or log a base b unnapudu log a base e log b base e kuda raskochu. Idi logarithm formula, manaku ee formula kuda oka limits lo use aitadi andukani cheppesi nenu istunna meeku. So these are major formulas for limits, and we have no continuity here, but limits perfect ga vasthene continuity vastadi. So I think these are formulas. And is there any formula? Okay, 7 8 9 10, simply these only the formulas. So you should learn first perfectly all these formulas, then we can go for questions. Okay, so this is about limits formulas. యా కమ్ టు ద క్లాస్ అగైన్, చిన్న బ్రేక్ ఇచ్చాను. సి సమ్ ఎగ్జాంపుల్స్ ఐ గేవ్, యు ఆర్ లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఈ పవర్ త్రీ ఎక్స్ మైనస్ వన్ బై ఎక్స్, సిమిలర్ ఇక్కడ ఈ పవర్ సెవెన్ ఎక్స్ మైనస్ వన్ బై ఎక్స్, రెండు సేమే. కానీ మధ్యలో ఇంకో క్వశ్చన్ ఎందుకు ఇచ్చానంటే మరి ఇక్కడికి వచ్చారు మళ్ళీ మనకు గుర్తుంటుందా లేదా చెక్కింగ్ అనమాట. అండ్ దిస్ ఈస్ లిటిల్ బిట్ డిఫరెంట్, ఈ నాలుగు క్వశ్చన్లు కూడా రిలేటెడ్ టు ఎక్స్పోనెన్షియల్. See, first of all, e power 3x minus 1 by x. So, direct formula. I already formula Japan. Again, Japan. Since we have limit x tends to 0, e power ax minus 1 by x equal to a. Ippudu meer chudandi easy ga samadhanam. I mean, easy ga answer cheppochu meeru. How? Idi formula ne undi ga nana. E power ax 3x minus 1 minus 1 by x by x. So, ఏ ప్లేస్ లో ఏది ఉంది, త్రీ ఉంది, కాబట్టి ఆన్సర్ త్రీ. సో దిస్ ఈజ్ ఈక్వల్ టు త్రీ, ఫినిష్. నా ఇక్కడికి వచ్చేద్దాం, ఇది కూడా అదే ఫార్ములా ఉంది కదా. వన్స్ అగైన్ ప్లీజ్ డోంట్ ఫర్గెట్ టు రైట్ ఆల్వేస్ ఫార్ములా, ఫార్ములా కంపల్సరీ రాయండి. ఐఎమ్ రైటింగ్ యువర్ ఫార్ములా, సిన్స్ లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఈ పవర్ ఏఎక్స్ మైనస్ వన్ బై ఎక్స్ ఈజ్ ఈక్వల్ టు ఏ. So here, what is in place of A? 7 on the A place lay on the judicata 7. So answer in D 7. Very simple and the simple gone. So a put simple manaknana. When you know the formula, this is very, very, very easy. Understand?
నౌ కమ్ టు దిస్ క్వశ్చన్. ఈ క్వశ్చన్ మాత్రం ఆ ఫామ్లో లేదు, బట్ ఎక్స్పోనెన్షియల్ ఫార్ములానే యూజ్ చేయాలి. మరి ఎలా? ఫస్ట్ ఆఫ్ ఆల్ వీ షుడ్ రైట్ దట్ ఎక్స్పోనెన్షియల్ ఫార్ములా. ఐమ్ రైటింగ్ ఫస్ట్ ఎక్స్పోనెన్షియల్ ఫార్ములా, చూడండి ఏంటది. లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఈ పవర్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ ఈక్వల్ టు వన్. దిస్ ఈస్ ద ఫార్ములా. సో ఈ పవర్ ఎక్స్ మైనస్ వన్ ఉండాలి. ఇక్కడ ఏదైతే వేరియబుల్ ఉందో అదే వేరియబుల్ డినామినేటర్లో ఉంది చూడండి. సో సేమ్ ఇక్కడ ఏదైతే వేరియబుల్ ఉందో అదే వేరియబుల్ డినామినేటర్లో ఉండాలి. అండ్ మైనస్ వన్ ఉండాలి నాన్న, మైనస్ వన్ ఈ షుడ్ గెట్ కంపల్సరీ. దట్స్ వై వాట్ ఐఎమ్ డూయింగ్. కొంచెం ఒక్క స్టెప్ ఎక్స్ట్రా పడుతుంది దీనికి. ఏంటది, లిమిట్ ఎక్స్టెండ్స్ టు జీరో యాజ్ యూజువల్. అండ్ ఈ పవర్ త్రీ ప్లస్ ఎక్స్ నేను ఏం రాస్తున్నా, ఈ పవర్ త్రీ ఇంటూ ఈ పవర్ ఎక్స్ రాయొచ్చు. ఎందుకంటే బేసిస్ ఈక్వల్ కదా. ఇఫ్ యూ యాడ్ పవర్స్ యూల్ గెట్ సేమ్ త్రీ ప్లస్ ఎక్స్ మైనస్ ఈ పవర్ త్రీ బై ఎక్స్. నో కన్ఫ్యూజన్. ఇప్పుడు మీరు అబ్జర్వ్ చేయండి, ఇది ఒక టర్మ్, ఇది ఒక టర్మ్, ఈ రెండింటిలో ఇది కామన్ తీయచ్చు నాన్న, ఈ పవర్ త్రీ. సో ఈ పవర్ త్రీ కామన్ తీసేస్తే యూ విల్ గెట్ వాట్, ఇట్ విల్ బి అవుట్ సైడ్ అండ్ ఇది కాన్స్టాంట్, వేరియబుల్ కూడా కాదు కదా, బయట రాసేసుకోవచ్చు. నా లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఈ పవర్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ వచ్చేసింది. సో ఇది బ్రాకెట్ లో రాయడం వల్ల ఏంటంటే కామన్ తీసామన్నమాట. ఈ పవర్ త్రీ మళ్ళీ మల్టిప్లై చేయండి, ఈ పవర్ త్రీ ఇంటూ ఈ పవర్ ఎక్స్ ఈ పవర్ త్రీ ఇంటూ వన్ ఈ పవర్ త్రీ. సో దిస్ ఈజ్ డైరెక్ట్లీ ఇన్ ద ఫార్ములా కదా, ఫార్ములా ఫార్ములా ఉంది కాబట్టి దిస్ ఈజ్ ఈ పవర్ త్రీ ఇంటూ వన్, ఎందుకంటే దాని వాల్యూ వన్ ఫార్ములాతో. సో దిస్ వాల్యూ ఈజ్ వాట్ ఈ పవర్ త్రీ, ఈ పవర్ త్రీ ఇంటూ వన్ ఈ పవర్ త్రీ. అండర్స్టాండ్? సో చాలా ఈజీ. నెక్స్ట్ ఫోర్త్ క్వశ్చన్ కి వచ్చేయండి. ఫోర్త్ క్వశ్చన్ ఏం చేస్తుందండి, ఈ పవర్ ఎక్స్ తో పాటు ఇంకా ట్రిగ్నోమెట్రిక్ రేషియోస్ కూడా ఉన్నాయి. వీ షుడ్ బి వెరీ కేర్ఫుల్. ట్రిగ్నోమెట్రిక్ రేషియోస్ కూడా ఉన్నాయంటే ట్రిగ్నోమెట్రిక్ ఫార్ములా కూడా అవసరం అని అర్థం. సో ఫస్ట్ ఆఫ్ ఆల్ అయితే మనకి ఎక్స్పోనెన్షియల్ ఉంది కాబట్టి ఎక్స్పోనెన్షియల్ ఫార్ములా ఒకసారి రాద్దాం. ఎక్స్పోనెన్షియల్ ఫార్ములా ఏంటి, సిన్స్ లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఈ పవర్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ ఈక్వల్ టు వన్. తర్వాత సైన్ కూడా కనిపిస్తుంది కదా, ఒకసారి సైన్ కూడా ఫార్ములా రాద్దాం. లిమిట్ ఎక్స్టెండ్స్ టు జీరో సైన్ ఎక్స్ బై ఎక్స్ ఇస్ ఈక్వల్ టు వన్. సో ఇప్పుడు ఈ క్వశ్చన్ వి షుడ్ కన్వర్ట్ ఇన్ టు దీస్ టూ ఫార్ములాస్. వెరీ ఈజీ నాన్న, జస్ట్ లిజన్ కేర్ఫుల్లీ. వీ కెన్ రైట్ లైక్ లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఇపార్ ఎక్స్ ఇలాగే ఉంచుదాం, మైనస్ వన్ ఇట్ రాద్దాం, మైనస్ సైన్ ఎక్స్ అట్ రాద్దాం. జస్ట్ మినిట్ right by x. Now what I am doing, I am cutting into two parts. Limit extends to 0 e power x minus 1 by x oka part aithe minus ee minus agar cut chestuna and applying limit also limit extends to 0 sin x by x. Sir meer observe cheyandi, already mana daggara unna formulas formula ki vachese chudandi. So idemo ikkadi varaku ఈ పవర్ ఎక్స్ ఫార్ములా, ఇక్కడ వరకు సైన్ ఎక్స్ ఫార్ములా. సో దిస్ వే కెన్ రైట్ ఈక్వల్ టు, దీని వాల్యూ అలా ఆల్రెడీ ఇక్కడ వన్ రాసాంగా వన్, అండ్ దీని వాల్యూ మైనస్ వన్, వన్ మైనస్ వన్ ఇస్ జీరో. సో దీస్ ఆర్ ద లిమిట్ ప్రాబ్లమ్స్ అండ్ వెరీ ఈజీ లిమిట్స్ టు గెట్ 4 marks. ఈసారి రెండు లిమిట్స్ వెరీ షార్ట్ ఫర్ కోవిడ్ స్పెషల్ అండ్ వన్ షార్ట్ ఆన్సర్ కూడా ఉంది. సో ఐ విల్ గివ్ యూ ఆల్ క్వశ్చన్స్ ఇన్ నెక్స్ట్ క్లాస్. ఐ హోప్ దట్ యు అండర్స్టాండ్. థ్యాంక్ యూ.